弥勒祖师，弥勒祖师，南海古佛，南海海古佛，济公活佛，济公活济公活佛，月会菩萨，月会菩萨，慈悲作主，慈悲作主，祈求战争止息，世界和平。祈求战争止息，世界和平。祈求风调雨顺，国泰民安。祈求风调雨顺，国泰民安。世所至导，世所至导。圣慈昭阁采纳，圣慈昭阁采纳。南无当来下生弥勒尊佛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 。各位点传，各位舔传师，各位灵任，各位前贤大德，大家晚安。今晚由后学学习导读《开经记》。无胜甚深微妙法，百千万劫难遭遇。我今见首见闻得受持，愿解如来真实义。恭诵永嘉禅师证道歌：君不见，绝学无为闲道人，不除妄想不求真，无明实性即佛性。幻化空身即法身，法身绝了无一物，本源自性天真佛。五阴浮云空去来，三毒水泡须出没。证实相无人法，刹那灭却阿鼻业。若将妄语迎众生，自招拔舌成沙劫。觉寂了，顿觉了，如来禅。六度万行体中圆，梦里明明有六趣，觉后空空无大千，无罪福，无损益，即灭性中莫问觅。彼来尘境未曾磨，今日分明须剖析。谁无念？谁无生？若是无生，无不生。幻取机关，木人问。求记。开经记，无上。